যদুমণি সাহু। ঘর হচ্ছে করিপুন্ডা আর থানা হচ্ছে গ্যাসলেট আর জেলা হচ্ছে বরগড়। মুই সম্বলপুরী কুশলী ভাষাকে নেই করি কিছু কিছু কবিতা লেখছি। আর ইন গোটে কবিতা কହୁছে, এটা চেতনা ধর্মী কবিতা है। কবিতা বুয়ার পুয়ে। আজকাল মা বুয়াকে লোকে নি মানবার, গুলগুলা করুছন, ভুকে মারুছন। ଆମେ ମାନେ ନିଜର ମା ବୁଆକେ ମାନମା କହିଲେ ଆମର ପୁଅ ଝି ମାନେ ଆମକୁ ମାନବେ। ଆମେ ନି ମାନଲେ ଆମେ ମାନେ ନିଜର ମା ବୁଆକେ ଯେନ୍ତା ମାନମା ଆମର ପୁଅ ଝି ମାନେ ଆମକୁ ମାନବେ। ଆମେ ନି ମାନଲେ ଆମକୁ ହେନ୍ତା ନି ମାନ। ସେଥିଲାଗି ଗୋଟେ କବିତା କହୁଛେ, କବିତା ବୁଆର ପୁଅ। ବୁଆର ପୁଅ ବୋଇଲେ ତୋର ମା ବୁଆକେ ପଚରାରେ, ବାକି ଯେତେ ଦେବତା ଖତଗାଡ଼ର ସବୁ କେଚରାରେ। ମା ବୁଆ ତୋର ଅସଲ ଗୁରୁ, বাকি সবু মাছি বুড়ু। কাগজর ফটু মাটির পুতলা, হে সবুকে খসরা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। যেন দিনে তুই জনম হেলু, ওয়ে ওয়ে করে কান্দু থিলু। তোর নেহিকে কাটি লেকিরি ঢাপি, কুলে ধরি করি সেঁকলা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। 5 বছর তো হগা মুতা, কেতে করিছু উঠা বসা। বুঝার বাটে গুহু ছিড়া তোর মা মাতা কাচরা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। কাম কবার করি কেতে আনিছন, নিজে নি খাই তোতে খুয়েছন। ইহাদে তাঁকর বল বফু গলানো, হাত গোড় সবু বসলা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। মার গর্ভে জনম হই করি মা বুয়ার মুড়ে মুতলা রে। আর মোটর সাইকেল বসি করি হে গছে নেই করি ঢুসলা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। মদ পি পি মদ দোকানে সবুবেলে যাই ঢুকলা রে। আর মা বুয়াকে গুলগুলা করি জমি বাড়িকে বিকলা রে। জমি বাড়িকে বিকলা রে। আর বুয়ার পৌ বলে তোর মা বুয়াকে পচরা রে। ঠিক আছে আজ্ঞା, এତିକି କରି ରହୁଛେ। ନମସ୍କାର। मोर ना रसिक चंद्र बेहरा, गाँ नुआपाली गायसिलेट। आउ मुई वर्तमान गोटे कविता पढ़ुचे, तार ना हूँ लांच माता। जुहार जुहार लांच मागो तोते शंकर आशा, केवल सी उत्कोच तोते गो केवल सी तो घुसा। भिने भिने ठाने मागो तोर भिने भिने नाम, जेन नुले हेन थिसु गो क्या शहर क्या गाँव। बलग मन को गले मागो तो ना तो पीसी, मुगदुमा कचेरी ठाने गो बोला सुती पेशी। डाक्तर मन को ठान के गले बोलाऊ तू फीचो, टाउटर माने तोते गो बलसन बाट खरच। थाना के गले गो मा तोर ना तेलो भरा, भूतेर मन को ठाने तुई मद आर कुकुरा। गुआ चुपा ठाने मागो बोला सुती लिया, बुढ़ा बुढ़ी भत्ता कले गो तोर ना चाहा पिया। समवे ठाने तुई गो उल्टा पुल्टा करा, बुढ़ा बुढ़ी भत्ता लगी गो तोर ना मन धरा। ज्योतिष मन को ठान के गले ग्रह दोष लगी, हल्दिया चोल बनी जाए सुगो दोष जैसी भागी। चाकरी बाकरी लगी मागते खर्चा बाचा हेऊ, गुनिया मन को ठाने तुई गो ओए छा बोलाओ। बड़ बड़ लोक ठाने गो है तुई पुषाओ, केवल सी उत्कोच तोते गो केवल सी तो घुसा। देश जाक लोक तोते गो बोले न टढ़े, इ धंदा के भैनी छाड़ू माँ खेले भी पढ़े। जुहार जुहार दयामयी गो करी थिबु दया, जुहार जुहार महामयी गो अपुन्ना भया।